진화대원들은 불이 민가로 옮겨 붙을까 연신 물을 뿌리면서 산불과 사투를 벌입니다. 산불을 피해 빠져나온 주민들은 혹시라도 집에 불이 붙을까 집 앞을 떠나지 못합니다. 보면서 이 불 조심해야 되는데 이거 한 사람 부주의로 너무 이래 심한 일에 손해가 많아가지고 진짜 걱정이에요. 해마다 이런 일이 많으니까 얘기해도 안 되고. 타오르는 산불은 지나간 모든 것을 폐허로 만들고 있습니다. 일궈놓은 송이밭이 불에 타는 모습을 지켜볼 수밖에 없는 농민의 마음도 타들어갑니다. 이제 불이 지나갔으니까 알 수는 없는데 여기서 그냥 육안으로 봐도 한 40~50%는 죽을 것 같아요, 소나무가. 산림과 소방 당국에 따르면 25일 오후 6시 기준 산불 진화율은 70%를 밑돌아 기상 상황을 고려하면 산불이 언제 잡힐지 가늠하기 어려운 상황입니다. 소방청은 산불과 같은 재난 상황에 대해서는 올해 처음으로 소방 대응 3단계를 발령하고 진화에 총력을 다하고 있습니다. 연합뉴스TV 천대상입니다. 경북 의성 산불이 닷새째 확산하며 의성군 단촌면 등운산 자락에 있는 천년고찰 고운사가 산불에 완전히 소실되는 등 국가유산 피해가 잇따르고 있습니다. 국가유산청에 따르면 어제 오후 7시 기준 국가지정 포불인 고운사 연수전과 가울루 그리고 국가지정 명승인 안동 만휴정 원림이 전소돼 하루 사이 3건의 피해가 추가 확인됐습니다. 이로써 이번 산불로 인한 국가유산 피해는 모두 8건으로 늘어났습니다. 신라시대 의상대사가 창건한 고운사는 경북을 대표하는 대형 사찰로 보물 제246호 석조 열애 좌상 등 유형 문화유산은 경북 각지로 옮겨졌습니다. 경북 의성과 울산에서 발생한 산불로 고속도로 통제가 이어지고 있습니다. 한국도로공사 등에 따르면 오늘 0시 30분부터 부산 포항고속도로 온양-나들목 진출입로 양방향이 전면 차단됐습니다. 또 오전 4시 기준 영덕 IC에서 동상주 IC 구간 차량 통행도 통제되고 있습니다. 남북 측 중앙고속도로의 경우 의성 IC부터 예천 IC 구간에서 통행이 제한됐습니다. 경북 울진해양경찰서는 산불로 항구나 방파제에 고립된 주민 총 104명을 구조했다고 밝혔습니다. 울진해경은 오늘 새벽 영덕 경정 삼리항에서 61명, 성리항에서 40명, 축산항에서 3명 등 고립자 104명을 구조해 인근 대피시설로 이동시켰습니다. 구조에는 경비함정과 구조대, 연안구조정뿐만 아니라 민간해양재난구조대와 낚시어선도 협력했습니다. 경남 산청에서 발생한 산불이 좀처럼 진화가 더디게 되고 있습니다. 이번 산불로 시설물 60곳이 타고 또 수백 가구의 이재민이 발생했는데요. 이재민들은 계속된 대피소 생활에 어려움을 토로하고 있습니다. 엄승현 기자입니다. 길가에 놓인 차량 한 대, 심하게 그을리고 타버린 모습에 뼈대만 남아 차량이었는지조차 알아볼 수 없게 변했습니다. 잠시 산불을 피했다 차량을 살피러 온 주민은 형체도 알아볼 수 없게 변한 차량에 심란하기만 합니다. 우리 집에 불이 확 들어오는 거요. 불이 들어와서 저기 이제 차로 갔다 안전한 데 꺼내 놓는다고 내놓고. 이번 산불로 산청 일대는 차량부터 나무 등 모든 것들이 잿더미로 변했습니다. 계속된 진화 작업에 한때 진화율이 90%를 넘어섰지만 언제 진화가 완료될지 알 수 없는 상황. 거센 산불에 4명이 숨지고 8명이 중경상으로 다치는가 하면 주택 16개소, 공장 2개소, 종교시설 2개소 등 모두 60개소가 피해를 입었습니다. 특히 산불을 피하기 위해 수백 가구의 사람들이 집을 떠나 대피소로 흩어져야만 했습니다. 정부와 각종 단체의 도움으로 버티고 있지만 장기화하는 대피소 생활에 이재민은 언제 집으로 갈지 몰라 답답해했습니다. 불난다고 그 불부터 같이 보고 딱 필요한데 몸으로 나왔거든. 입은 옷이고 막 이래갖고 나와갖고 그래 이제 오늘 갈란가 내일 갈란가 그걸 마음이 우울하고 막 자는 것도 불편하고. 또 일부 주민들은 더딘 진화에 분노를 표출하기도 했습니다. 산불 진화 작업에 모두가 총력을 다하고 있지만 좀처럼 꺼지지 않는 불길에 집으로 돌아가지 못하는 이들의 속은 까맣게 타들어가고 있습니다. 연합뉴스TV 엄승현입니다. 이렇게 대형 산불이 계속 이어지는 가운데 군 당국은 연일 대규모 인력과 장비를 투입해 산불 진화 등에 나서고 있습니다. 어제 하루에만 인력 1,500여 명과 헬기 45대를 투입했는데요.
군은 장병 안전을 최우선 고려하라고 예하 부대에 강조했습니다. 지성민 기자입니다. 국방부는 전국 곳곳에서 발생한 산불 진화 작업에 가용한 병력과 장비를 적극 투입하고 있습니다. 군 대비태세 유지와 군사작전 수행에 제한되지 않는 범위 안에서 총력을 기울여 진화 지원에 나선 겁니다. 군 당국이 지금까지 산불 대응에 투입한 인원은 모두 5천여 명, 헬기는 146대에 달합니다. 군은 산불 진화와 잔불 제거, 대민 의료 지원 등에 연일 병력과 장비를 동원하고 있습니다. 헬기의 경우 지난 21일에는 2대를 파견했지만 점차 29대, 35대, 45대 등으로 내일 투입 규모를 늘렸습니다. 군은 또 산림청, 소방청 등의 헬기에 180여 차례에 걸쳐 항공유 9만 5천 갤런을 지원했습니다. 동시에 국방부는 산불 진화 현장에 투입된 장병들의 건강과 안전을 최우선으로 고려하고 있다고 강조했습니다. 주불 진화 작업이 아닌 잔불 제거와 의료 지원 임무 등을 맡고 임무 수행 시간도 최대 이틀을 넘지 않게 교대 근무 체계를 적용 중이라는 겁니다. 현장 지휘관의 명확한 지휘 통제를 통해 장병들의 안전을 최우선하여 임무를 수행할 것과 사격 훈련 등 부대 훈련 간 산불 및 화재가 발생하지 않도록 안전에 각별히 유의할 것을 예하 부대에 강조하고 있습니다. 군 당국은 2년 전 해병대 채모 상병이 포구 실종자 수색에 투입됐다가 급류에 휩쓸려 숨지는 사고가 발생한 이후 재난 현장에 투입되는 장병의 안전에 특별히 신경을 쓰는 모습입니다. 연합뉴스TV 지성민입니다. 산불이 발생하고 있는 영남 지방의 대기가 매우 건조합니다. 현재 대구와 경북에는 건조경보가, 그 밖에 동쪽 지방과 제주에는 건조주의보가 발효 중입니다. 특히 오늘 오후부터는 전국에 순간 초속 20m 이상의 돌풍이 몰아치면서 산불 등 화재 위험이 더 커지겠습니다. 이에 따라 산불 위기경보는 전국의 심각 단계가 내려졌습니다. 추가 피해 발생하지 않도록 작은 불씨도 세심하게 살펴주셔야겠습니다. 오늘 출근하실 때도 보건용 마스크 꼭 챙기셔야겠습니다. 황사가 유입되면서 전국의 미세먼지 농도 나쁨에서 매우 나쁨 단계까지 치솟겠고요. 특히 수도권과 충북에는 미세먼지 주의보가 발령 중입니다. 다행히 고농도 미세먼지와 메마른 날씨를 달래줄 단비 소식이 있습니다. 오늘 오후 제주와 남해안에 비가 내리기 시작해 내일 전국으로 확대되겠습니다. 예상 강수량은 제주에 최대 30mm, 그 밖에 지역은 5에서 20mm로 양이 많진 않겠습니다. 오늘도 일교차 큰 전형적인 봄 날씨가 이어지겠습니다. 현재 서울의 기온은 6.2도, 대전 7.5도로 출발하고 있습니다. 한낮에는 서울 22도, 대전 26도, 전주 27도로 따뜻함을 넘어 다소 덥게도 느껴지겠습니다. 하지만 내일 전국에 비가 내린 뒤에는 날이 급격히 쌀쌀해질 전망입니다. 지금까지 날씨 전해드렸습니다.